เกิดอีหยังขึ้นกับผู้จัดการใหญ่แห่งวงเสียงวิหค ถึงขั้นจะลาออกหลีกทางให้มาเป็นแทน ว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ท่านผู้ชม FC แฟนคลับ ข้อยได้อ่านแล้วข้อยก็รู้สึกตกอกตกใจ บ่คิดบ่ฝันว่าผู้จัดการใหญ่อยู่บ่อยู่จะออกมาโพสต์เดือด ถึงขั้นจะลาออกหลีกทางให้ขนาดนี้ ต้องทักทายสบายดี FC ของเจเบาลาวทั้งสองฝั่งของ FC ของผู้จัดการใหญ่ FC ของเสียงวิหค แล้วก็ FC ของน้องธิดาลาว FC ของเอื้อยอะอาย บาดนี้ต้องพากันส่งแฮงใจไปให้กับลุงใหญ่แห่งเสียงวิหคก็แล้วกัน ซึ่งเป็นลุงของพี่อะอาย และก็เป็นลุงของหลานสาวธิดาลาว บ่ฮู้ว่าเกิดอีหยังขึ้นก่อนหน้านี้ คือเจเบาลาวพยายามไปสอดส่องเบิ่งข้อมูลข่าวสารแล้ว ก็บ่เห็นการเคลื่อนไหวอีหยังใดๆทั้งสิ้น แต่อยู่บ่อยู่เห็นเพิ่นออกมาโพสต์เคลื่อนไหวแบบนี้ เจเบาลาวก็รู้สึกทันทีว่า มันต้องมีมือบ่ดี ที่พยายามมาตำหนิวิพากษ์วิจารณ์การทำงานของลุงใหญ่หรือบ่ ท่านผู้ชม FC แฟนคลับ มันจึงก่อให้เกิดการออกมาโพสต์ฟาดฟันกันแบบนี้ เมื่อ 2 ชั่วโมงที่ผ่านมา ทางลุงใหญ่เพิ่นก็ออกมาเคลื่อนไหวว่า คันอยากเป็นหลาย กะมาเป็นเอาติล่า เดี๋ยวสิลาออกให้ อย่าไปหาดูถูกกันปานนั้น แฮชแท็ก จั่งแม่นมึงประเสริฐเลิศล้ำมหาสมุทร แฮชแท็ก พระพุทธเจ้า พระพุทธเจ้าทรงมาเกิด โธ่ อันนี้ถือว่าเป็นคำเดือดเลยเด้ สำหรับคนที่เว้านัวหัวม่วน สำหรับคนที่บ่ค่อยฮ้ายบ่ค่อยด่าคนอื่นนั่นน่ะ คนที่เว้าปากนิ่มๆ ยิ้มๆ หัวๆ เวลาเขาเว้าแบบนี้ก็ถือว่าฮ้ายเด้ มันจะแตกต่างจากคนปากโพ่งๆ ที่เขาซัดกันปุ๊บปั๊บปุ๊บปั๊บ แต่ลุงใหญ่เว้าแบบนี้นิ่มๆ แต่ว่าเจ็บลึกฮอดซวงดากพู้นแหละ แล้วเจเบาลาวก็พยายามไปเลื่อนเบิ่งก่อนหน้านี้เนาะ เห็นบ่ล่ะ ก่อนหน้านี้ ด่าคนบ่เป็นว่าซั่น ก็ไปกดแชร์คือกันเด้เนาะ ก่อนหน้านี้น่ะ ก่อนหน้านี้ทั้งอันน่ะ เพิ่นก็ไปกดแชร์มาคือกัน ท่านผู้ชม FC แฟนคลับ ว่าเห็นบ่ กดแชร์ บางคนเว้าให้ผู้อื่นจั่งซั่นจั่งซี้ ทั้งๆ ที่เจ้าของกะบ่มีอีหยังดีเลย นอกจากปากแปรๆ เว้าแต่พื้นผู้อื่นเบิดมื้อ เห็นบ่ล่ะ และ 10 ชั่วโมงที่ผ่านมาลาวก็ไปโพสต์สั้นๆ ว่าตลก นั่นหมายความว่าเจเบาลาวกล้าฟันธงได้เลยว่า มันต้องมีมือดี เข้ามาคอมเมนต์ตำหนิติเตือนถึงการทำงานของผู้จัดการใหญ่ บอกว่าเป็นผู้จัดการใหญ่เฮ็ดเวียกได้แต่ส่ำนั้นน่ะส่ำนี้อ่ะ เวียกงานการสร้างบ่ราบบ่รื่น ได้แต่ส่ำนี้เนาะ วงออกมาน่าจะเป็นในรูปแบบนี้หรือบ่ จึงเฮ็ดให้ทางลุงใหญ่ออกมาฟาดฟันแล้วก็เป็นเดือดเป็นร้อน ข้อยก็เดือดร้อนคือกันแล้ว ถึงขั้นว่าสิลาออก ข้อยถามแหน่ ลาออก ไผสิให้เจ้าออกเนาะ บอสนก บอสนกคงจะบ่ให้เจ้าออกดอก และข้อยคิดว่าคนที่มาคอมเมนต์เว้าให้ วิพากษ์วิจารณ์ให้กับลุงใหญ่บ่แม่นคนในองค์กร 100 เปอร์เซ็นต์ และถามบ่มันสิมาเป็นแทนเจ้า นก พงศกร กับบอสนุ สิเอาบ่คนคนนั้นหั่นนะ เขาสิเอาบ่ สรุปรวมแล้วท่านผู้ชม วงการหมอลำเฮาก็ต้องเจอแนวนี้แหละ มื้อหนึ่งผู้นี้เจอดราม่า มื้อหนึ่งผู้นั้นเจอดราม่า สุดที่แล้วไปนี่ก็น้องธิดาลาวเจอดราม่าอึกกระทึกครึกโครม จนเฮ็ดให้หน้าจืดหน้าม่านหลายมื้อ กินข้าวบ่ลำ กินน้ำบ่แซ่บ จนว่า FC แฟนคลับพากันขนกันไปให้กำลังใจ จึงรอบล้นมาได้ แล้วก็มีลุงใหญ่นั่นแหละ เป็นผู้หนึ่งที่ออกมาแชร์ ออกมาเขียนให้กำลังใจของน้องธิดาลาว ท่านผู้ชม FC แฟนคลับ ในเมื่อครั้งนี้ลุงใหญ่เจอกับตนเอง FC แฟนคลับของธิดาลาวก็ควรจะร่วมแรงร่วมใจกับ FC แฟนคลับของพี่อะอาย ต้องส่งกำลังแรงใจไปให้ลุงใหญ่แห่งเสียงวิหคก็แล้วกัน ขอให้อยู่รอดปลอดภัย อย่าสู่ให้ผี อย่าสู่ให้มารมือคีย์บอร์ดดังกล่าว มาเฮ็ดให้จนเสียการเสียงานก็แล้วกันเนาะ กาบางครั้งน่ะ สิ่งที่เฮามิดบ่หมายความว่าเป็นทางออกที่ดี ซัดแม่มันโลด อย่าสู่ไปย้านมัน พวกนี้น่ะ อย่าสู่ไว้หน้ามัน มันก่อขึ้นมาฝ่ามือตบหัวลง ก่อขึ้นมาฝ่ามือตบหัวลงโลด อย่าสู้ไปสนใจมันเด้อ ท่านผู้ชม FC แฟนคลับ เดี๋ยวสิพาทุกคนไปอ่านเบิ่งคอมเมนต์ว่า FC แฟนคลับจะมีความคิดความเห็นคือแนวใด เดี๋ยวจะพาทุกคนไปอ่านก็แล้วกัน อันนะ คอมเมนต์นี่เพิ่นบอกว่า ใจเย็นๆ นะครับพี่ใหญ่ เมฆเป็นกำลังใจให้พี่ใหญ่ครับ โอ้ ผู้นี้บอกว่า ลุงๆ กอดกอดแน่ หมายความว่าให้กำลังใจเด้อลุง ว่าซั่นเด้ ผู้นี้บอกว่า ไผถืกเลขน้อบัดนี้ ไผล่ะ ว่าซั่น ออกไผน้อ ว่าซั่นเด้ หวยออกใครน้อเอ่ย ว่าซั่น ไผน้อจะถืกลุงใหญ่ด่าบัดนี้เนาะ คือลงศูนย์แต่เช้าแท้ลุงใหญ่ ผู้ต่อมาบอกว่า มาฮ้ายแท้ ใจเย็นลุง ว่าซั่นเด้ ผู้นี้บอกว่ากำลังใจครับ ว่าซั่น ท่านผู้ชม FC แฟนคลับ ผู้ใดถืกหางเลขจากลุงใหญ่นี่กะ หวย บ่ตุยก็เจ็บหนักเท่านั้นแหล้ว มาเจอผู้จัดการใหญ่ บ่แท้บ่ว่าลาวบ่ได้ออกมาเคลื่อนไหวฟาดฟันแบบนี้ได๋ ท่านผู้ชม FC แฟนคลับ ก็หวังว่าเรื่องราวเหล่านี้มันจะจบลงด้วยดี ท่านผู้ชม เนาะ เรื่องประเด็นดรามงดราม่าบ่เจอไผ ไผก็บ่ฮู้ แม้แต่หลานสาว ธิดาลาวศรีวิไล หากะเข้ามาอยู่วงการได้แต่เดือนเดียว ก็ยังเจอดรามงดราม่า แต่ก็ถืกบ่าวภูฟาดฟันไป และเจบ่าวลาวก็บล็อกไปสองสามคนแล้วเนาะ บล็อกไปสองสามคน มี FC แบบนั้น เฮาบ่โสเอาดีกว่า อันนี้คือเรื่องราวข้อมูลข่าวสารเนาะ ที่ผู้จัดการใหญ่แห่งเสียงวิหก ซึ่งเป็นลุงผู้หนึ่งแหละที่ฮักที่แพงน้องธิดาลาว เจบ่าวลาวก็เลยเฮ็ดคลิปเฮ็ดข่าวนี่เพื่อนำเสนอให้กับ FC ของน้องธิดาลาวได้ฮับได้ฮู้ ว่าผู้ที่เพิ่นมีพระคุณต่อน้องธิดาลาวกำลังเจอปัญหาที่หนักหน่วง มีคนมาโจมตี มีคนมาใส่ร้ายป้ายสี หวังจะดึงชื่อเสียงของเพิ่นลงมาเหยียบย่ำ ในฐานะที่เฮาเป็น FC ของน้องธิดาลาว และเพิ่นก็เป็นคนที่มีพระคุณหลาย เฮาก็บ่ควรนิ่งดูดาย ช่วยกันกดไลค์กดแชร์ ช่วยกันเข้าไปคอมเมนต์ให้กำลังใจลุงใหญ่แห่งเสียงวิหกได้เด้อ เขียนว่าผู้จัดการใหญ่แห่งเสียงวิหก มันก็จะเด้งขึ้นมาเลย แล้วก็พากันไปคอมเมนต์ให้กำลังใจทางลุงใหญ่หลายๆ ก็แล้วกัน ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้เจบ่าวลาวก็นำเสนอเพียงแต่ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ให้ส่งข่าวมาใต้คอมเมนต์ก็แล้วกัน สำหรับคลิปนี้เจบ่าวลาวขอกล่าวคำว่าสบายดี